A warm and hearty welcome to the merry gathering assembled here for the semi-Christmas celebration and food and entertainment carnival. It's indeed a pleasure to have our chief guest, Mr. Gopu Balreddy Garu, our special guest, Reverend Sister Ignatius Suman, and our guest of honor, Father Georgi Reddy, in our midst. I request our 10 students to pin the badges to our chief guest, Mr. Gopu Balreddy Garu, the chairman and managing director of ICSA India Limited and Cura Technologies Limited, our special guest, Reverend Sister Ignatius Suman, CSSA Provincial Superior of Hyderabad, and the guest of honor, Father Georgi Reddy, Parish Priest of Madinaguda. Now, the graceful angels and the joyous Santa Claus are here to accompany our guests to the stage. Darkness of evil by the brightness of his divinity. The scripture says, "No one lights a lamp and then
puts it under a basket. Instead, a lamp is placed on a stand where it gives light to everyone in the house. This mission of spreading this eternal light to the whole world was taken up by our foundress, Mother Nyanamma, with great courage and determination. 21st December, being Nyanamma Day, we dedicate this day's celebration to Mother Nyanamma, the servant of God. With the lighting of candles, let's evoke the mighty presence of Lord Jesus amongst us. I request all the dignitaries to light the candles and commence the program. Seats. Mother Nyanamma was extremely compassionate and kind towards the deprived girl children and spent all her property and life in providing education to them by establishing St. Anne's Group of Schools. A school being established in 1998. And this year, being the 20th year, we celebrate the occasion by setting up food stalls and games with the contribution of the management, parents, teachers, and students. The entire profit is sponsored to the single-parented and poor students for the uniforms and books. As the baby of Bethlehem became the Lamb of Calvary to come back as the King of Eternity, we the image invoke the presence of our Savior, Lord Jesus Christ, with a prayer dance. జ్యోతివి యేసునాథనీవే, నా హృదయ భావాల కదలికలన్నీ యేసునాథనీవే. హృదయ సీమలో ప్రేమ జ్యోతివి యేసునాథనీవే, నా హృదయ భావాల కదలికలన్నీ యేసునాథనీవే. నా ఊపిరిలో నీ ప్రాణం, నా గుండెలో నీ ధ్యానం, నా నడకలో నీ దుసాక్షి, నా మనుగడలో నీ వాక్యం నింపు. నా దే
భావాల కదలికలన్నీ యేసునాథని
the Most High. Thank you, my dear friends. I am immensely pleased to call upon our principal, Sister Pushpalila, to deliver the welcome words. An attitude of gratitude is the best beatitude. He has come through in the life of our St. Anne's School on the occasion of vicennial celebrations of our Annites. Good morning, everyone. A delightful welcome to the dignified guests, diligent parents, disciplined students, determinant staff, and the dazzling crowd here. I hereby welcome you all to this prestigious occasion of our St. Anne's School on celebrating 20 years of existence and the carnival that is very special and different. At the outset, it gives me immense joy to welcome you all to this auspicious occasion. The winter decked up with its misty mornings, fragrant lilies and charming blossoms sets the right backdrop for a blissful Christmas celebration to glorify the Creator. It's assuredly a cherishable moment today as we have emerged triumphant in completing 20 years of victorious existence. This moment is more special, gentlemen, ladies and students and teachers, with the arrival of our chief guest, Mr. Gopu Balareddy Garu, the Chairman and Managing Director of ICSA Limited and Cura Technologies Limited, who never wants anything but always ready to give, like the candle which sacrifices to give light for many and finds joy in sharing, as James Keller says, a candle loses nothing by lighting another candle. This quote is very much applicable in his life of our chief guest special, Mr. Balareddy, who is humble and very gentle and simple. I welcome you, sir. I am pleased to say the distinguished guest, very special, Reverend Sister Ignatius Suman, Provincial Superior of Hyderabad Province, who does not require any formal introduction, as you all know her deeds, endeavors, endless contribution towards our institution, and never tired of doing something different. I welcome you, sister. It's a great pleasure to welcome the noble personality, Reverend Father George Reddy, Parish Priest, Madinaguda, as guest of honor, who is very simple and yet strong in his determination. A warm welcome to you, Father. A special welcome to the surprising guest here present, Mrs. Velangini Balareddy, Miss Revanti, Miss Jagari Thomas, and Mr. Isaac. As we are celebrating the 20 years of existence on the occasion of Christmas celebrations, let's share the joy of the birth of Jesus Christ by speaking a kind word, comforting an injured heart, wiping someone's tears, or helping someone in utter need. In order to experience this, we have come up with a noble idea of setting up food stalls and games corners and donating the entire profit to the single-parented and poor students. We would run a successful marathon all these years just because of the unconditional love of our loving Heavenly Father. The sisters of our congregation, incessantly interceding for the welfare of our institution, has indeed given us the strength to zoom forward. A cordial welcome to all our dear loving sisters here. A warm welcome to the beloved parents who have always stood beside us in every walk of our institution. A spinning welcome to the staff who work tirelessly for the betterment of the institution. And above all, the tender hearts getting tried to soar at great heights. Let us all launch into the ocean of eternal joy of this Christmas celebrations and also relish the delicious carnival festa that is going on. My special welcome to the community sisters
on behalf of Sister Girija, Sisters Nirmala Sunita, who are always supporting me. Wish you all very Merry Christmas and a prosperous New Year. God bless you all. Thank you. Thank you, Sister. It's a grand day to welcome all the esteemed dignitaries, prayerful sisters, exuberant parents, bubbling students, radiant teachers, and the well wishers of the welcome dance. Good morning, everyone. It gives us immense pleasure today
to introduce our chief guest, Mr. Gopu Balreddy Garu. Our chief guest is the chairman and managing director of ICSA India Limited and Cura Technologies Limited. He is also the promoter director of BRG Energy Limited and PR Simmons Limited. Mr. G. Balreddy has been selected for the Entrepreneur of the Year 2008 award by Ernst & Young, a global audit firm, and was the winner of As in Technology Fast 50 India and Asia Pacific Awards organized by Deloitte consequently for 3 years. He is an extremely generous person, yet very simple in nature. He ever strives for the welfare of Catholic Association. His concern for the society is beyond admiration, for he takes every opportunity wherein he can extend his helping hand to the deserving and the needy. His sympathy and kind-heartedness is ever a footprint to be followed by the young generation. It's a privilege to have such an eminent personality in our midst. I request our president of the province, Sister Ignatius Suman, to honor our chief guest with a shawl. I request the angel and the Santa Claus to please escort the chief guest to the stage. I request Suman sister also to be onto the stage. Welcome, sir. The shawl. And I request our principal, Sister Pushpalila, to present the gift. And the bouquet too. I request someone to help out. Put it there. Thank you, sisters. I request you to please be seated. Yes. It's my fortunate to welcome our president of the province, Sister Ignatius Suman, the provincial superior of our congregation of Sisters of St. Anne, St. Francis of Assisi Province, Hyderabad. Sister is benevolent and empathetic, ever in the service of the destitute. Her ever smiling nature soothes even the most painful heart. The sole purpose in sister's life is bringing God's will true despite all the difficulties hovering around. Her belief in goodness and hopeful attitude will ever remain an inspiration to everyone. It gives immense pleasure to have such a committed person in our midst. Now I request President of the province with a shawl, and I request Sister Sunita to offer the token of gratitude. Thank you.
Thank you, sisters. Our guest of honor, Reverend Father George Reddy, is the parish priest of Divine Mercy Church, Madinaguda. Our father is ever available to the people in need. He takes up every step to console and comfort the deprived and the diseased. He is a great listener and astounding preacher. I request Mr. Shravan to honor Father with a shawl and a token of thankfulness. Thank you, sir. I deem it a great privilege to welcome our President of Province onto the dais to deliver the message of the day. A very good morning to one and all. I can't hear students, can you hear me? Yeah, shall we together echo and say? Yes, very good morning. Good morning. I know everyone is busy, so we just want to wish respected Sister Pushpaleela, principal of St. Anne's English Medium School, the two supporting sisters, Sister Sunita and Sister Girija, who are the very dynamic persons along with Sister Pushpaleela, loving teachers, parents, students, and the dignitaries on the dais, Mr. Gopal Reddy and their family, Miss, and all my loving sisters, and to the entire fraternity family of St. Anne's, we welcome you all to this vicennial celebrations and nights carnival. What is Christmas? All of you have celebrated for fast 1 week. Everyone had a beautiful decorations and so many Christmas trees, so many stars were there. I just want to tell you in a nutshell what is Christmas. తెలుగులో చాలా చక్కగా చెప్తారు, సాయం చేసే చేతులే చాలా గొప్పవి అని. దట్స్ వాట్ బ్యూటిఫుల్లీ ఇట్ ఈస్ రిటర్న్ ఆన్ యా సెలబ్రేషన్ ఆఫ్ ద డే. అండ్ యాటిట్యూడ్ ఆఫ్ గ్రాటిట్యూడ్ ఈస్ ద బెస్ట్ బియాటిట్యూడ్. వాట్ ఈస్ దిస్ బియాటిట్యూడ్? బియాటిట్యూడ్ ఈస్ నథింగ్ బీయింగ్ బ్లెస్సెడ్. పేరెంట్స్ వింటున్నారా? స్టూడెంట్స్ వింటున్నారా? Everyone is busy with the Christmas celebrations. First and foremost, I place on record to appreciate on this event, Sister Pushpaleela, for your courageous perseverance and especially sincerity in carrying out this task. So, hearty congratulations, sister, on this event. And to the two young sisters of this institution, Sister Sunita and Girija, we are proud of you. You have a lot to accomplish it. Congratulations. And loving teachers, without you, I cannot imagine the institution for the past 20 years have a flying colors, be it in academic or in every sphere of dimension of this institution, is because every one of you were. So let's all congratulate our teachers. Evariki enapattam ledu, we can't hear you. Claps, please be louder. And we congratulate all the teaching
non-teaching staff and the co-workers of this institution. Your mighty contribution and support is unforgettable. We are deeply indebted to you. So let's all give clap to our non-teaching and all the co-workers. Without them, we cannot imagine the hygienic condition and the environment of the institution is hygienic. And we also congratulate the parents, Talidandulu, మీ యొక్క నమ్మకము మా యొక్క సెంట్ ఆన్స్ సంస్థ మీద ఈ యొక్క స్కూల్ మీద ఉంచినందుకు వి రియల్లీ కంగ్రాచులేట్ ఆల్ ద పేరెంట్స్ ఫర్ యువర్ కాన్ఫిడెన్స్ ఇస్ ద సక్సెస్ ఆఫ్ అవర్ ఇన్స్టిట్యూషన్ సో క్రిస్మస్ ఈజ్ నథింగ్ ఓన్లీ అప్రిషియేటింగ్ ఐ బిలీవ్ ఇన్ దట్ క్రైస్ట్ హ్యాస్ కమ్ 2018 ఇయర్స్ అగో జస్ట్ టు సీ హౌ What was the environment of this world? And he congratulated everyone. Can you see the Christmas tree? Yes? Yes or no? It's very tall. It's very tall. And I may wish at this 2018 ending and at the beginning of 2019, may you all grow like Christmas tree. Very tall. Sisters, teachers, parents, and the all the family, parents associated with this institution. Have a blessed tree of Christmas. Have you seen the Christmas lights and the stars? Can you see? Everywhere can you see? And may each one of you become a Christmas light to the other. Mee pakkana unna variki, mee kutumbamlo, mee yokka తల్లిదండ్రులకు గురువులకు మే యూ బికమ్ ఎ బ్రైట్ క్రిస్మస్ లైట్ స్పెషలీ ద బ్రైట్ స్టార్స్ ఆల్వేస్ రిమైండ్స్ అస్ టు ఓవర్కమ్ ద డార్క్నెస్ అండ్ షో ద లైట్ కెన్ యూ సీ ద ఏంజల్స్ ఎవ్రీవేర్ చూస్తున్నా కెన్ యూ సీ ఏంజల్స్ వాట్ ఆర్ దే డూయింగ్ దే ఆర్ సింగింగ్ ద క్వైర్ అండ్ మే యూ ఆన్ దిస్ క్రిస్మస్ సీజన్ సింగ్ ద క్వైర్ ఆఫ్ ఆల్ దోస్ హూ ఆర్ వెరీ లోన్లీ depressed and sorrow may you extend them the choir of in this then can you see the Christmas gifts everywhere may you become a Christmas gift to everyone in the crib can you see the shepherds are very simple persons but yet they have recognized the divinity of God may you also recognize the divinity of your teachers parents and your neighbors can you see the crib there are the two simple persons with a small baby they are nothing Joseph and Mary and may you also become a bright burning stars 10th class students are here the outgoing batch and may bless you to have four C's the first C is nothing you have commitment second C Critical thinking is very essential in this technological world. And may congratulate the entire management for inducing in them the critical thinking through various programs in our school. And this year, very amazing way, the robotic and the so many other innovative programs are being implemented. Congratulations to all. And the third C is nothing. Yeah, I can have the claps, nothing. I think everyone is busy. And the third C is nothing, concentration. The concentration is indeed is a very pivotal point for to have a success in all your examinations. And last C is nothing, just have consolation that you can do impossible things into the possible things. Lastly, as I conclude my Christmas message, I just want to tell each one of you at this season of Christmas. Christmas is not over with the December 25th. Every day is a Christmas if you live for the other. And another new venture in this school, all the carnival money festa is being dedicated to the single parents. As I see so many articles, single parent children are becoming a very challenging to the educational be it in any institutions. And may I humbly bless all the families
So many conflicts will be there, concerns will be there, and so many issues. Dear parents, you become another Christmas to your children. God bless you. Thank you, sister, for the appreciation and for hinting out how to make the Christmas meaningful while acquiring the qualities of a gift, an angel, a shepherd, and a star, and also the secret of success of overseas. Thank you, sister. Now I request the 10 students to accompany our guests onto the respective seats. Attitude of gratitude is the best beatitude. How much ever we give thanks to the Lord, it cannot suffice for His grace and magic and mercy and endures forever and ever. At tough junctures, we are closest to Him, but in prosperous moments, we fade away. But a truly grateful heart remains ever steadfast in thanking Him. This is what pleases Him and is the best beatitude. Let's have a ballet showing how grateful we are to be because God sent His one and only begotten Son to this earth to redeem us. Rupakam prarambhinche mundu chinna mata chinna pillalu maaku adi kavali idi kavali ani pedda vaadu adugutaru aithe పిల్లలు అడిగినవన్నీ పెద్దవాళ్ళు కొనిపెట్టరు. ఎందుకంటే పిల్లలకి ఏది అవసరమో ఏం ఇవ్వాలో పెద్దవాళ్ళకి బాగా తెలుసు. అలాగే పెద్దవాళ్ళు మాకు ఇది కావాలి అది కావాలి అని భగవంతుణ్ణి కోరతారు. పెద్దవాళ్లే కాదు ప్రతి ప్రాణి కోరుకుంటుంది. అయితే మనకి ఏం ఇవ్వాలో భగవంతుడికి తెలుసు, భగవంతుడికి మాత్రమే తెలుసు. మనకి ఏదైనా కష్టం కలిగినా నష్టం వాటిల్లినా భగవంతుడికి మన మీద దయలేదని మన ప్రార్థనలు భగవంతుడు వినలేదని బాధపడతాం. అది నిజం కాదు. మన దృష్టిలో మన నష్టం కష్టం అనుకున్నవి తాత్కాలిక, కేవలం తాత్కాలిక. కానీ సకల చరాచర సృష్టికర్త అయిన భగవంతుడి ఆలోచన శాశ్వతం. భగవంతుడి ఆలోచన వేరుగా ఉంటుంది. అది ఎలాగో ఎలా ఉంటుందో చూద్దామా మరి. పిల్లలు అరే అరే జాగ్రత్తగా చూసుకొని నడవండి. ఇప్పుడు మీకు కథ చూపిస్తాను. కథ చూపించడం ఏంటి, కథ చెప్పాలి కానీ అనుకుంటున్నారు కదూ. ఇది ఎప్పుడో జరిగిన కథ, మీకు బాగా అర్థం కావడం కోసం జరిగింది జరిగినట్లుగా చూపిస్తానన్నమాట. చీమలు దూరని చిట్టడవి, కాకులు దూరని కారడవి, ఇది చీమలు దూరని చిట్టడవి. ఇందులోన ఈ మూడు చెట్లు చిరకాలంగా పెరుగుతున్నవి, చిరకాలంగా పెరుగుతున్నవి. మీకు నాకు మళ్ళీ చెట్లకు కూడా ప్రాణమున్నది, మీకు నాకు మళ్ళీ చెట్లకు కూడా ప్రాణమున్నది. మనకు లేనిది వాటికున్నది, పరోపకారమన్నది పరోపకారమన్నది. మునుల పోలే అటు నిటు కదలక,
మనసులోని మాట బయట పెట్టక తరతరాలుగా తపము చేయుచున్నవి ఆ దేవుని దయకై ఎదురు చూచుచున్నవి కళ్ళు లేని చెట్లకి కలలు ఉన్నవి మాట రాని చెట్లకి మనసు ఉన్నది కళ్ళు లేని చెట్లకి కలలు ఉన్నవి మాట రాని చెట్లకి మనసు ఉన్నది భాష రాకపోయినా పూసులాడుకుంటవి భాష రాకపోయినా పూసులాడుకుంటవి పూసులలో ఊహలను తెలుపుకుంటవి అవి తెలుపుకుంటవి కప్చు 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 రారండి రారండి చాటుకు పోదాం రారండి ఆ చెట్ల ఊసులు విందాం పదండి చెట్ల ఊసులు విందాం పదండి మిత్రులారా మనం చాలా కాలం నుంచి పక్క పక్కనే ఉన్నా ఏనాడు మనసు విప్పి మాట్లాడుకోలేదు మన ఆశల్ని కోరికల్ని చెప్పుకోనూ లేదు వయస్సు పెరుగుతుంది ఆయువు తరుగుతుంది ఏ క్షణాన్నైనా మనం కూలిపోవచ్చు ఏముంటుంది అవును మిత్రమా మనం కూలిపోకపోయినా మానవులు ఎవరైనా మనల్ని నరికివేయవచ్చు అది నిజం మిత్రమా సృష్టిలో ఏ ప్రాణికైనా శత్రువు వస్తే పోరాడే శక్తి ఉంటుంది లేకపోతే కనీసం పారిపోగలుగుతాయి మనకి అవకాశం కూడా లేదు శత్రువు దాడి చేస్తే కన్నీళ్లు కారుస్తూ బలైపోవడం తప్ప వేరే మార్గం కూడా లేదు మన పుట్టుక మన చేతుల్లో లేదు మన చావు కూడా మన చేతుల్లో లేదు అసలు మనం మన కోసం పుట్టలేదు ఇతరుల కోసం పుట్టాం బ్రతికి ఉండగా అందరికీ ఉపయోగపడతాం మరణించినా అందరికీ ఉపయోగపడతాం అయితే మనకి కోరికలున్నాయి ఈ పూట కాలక్షేపం కోసం అదేమిటో చెప్పుకుందామా మిత్రమా నీ మనసులోని కోరిక ఏమిటో చెప్పు చెప్తాను మిత్రమా అందరిలాగా నేను ఏదో రోజు కూలిపోతాను లేదా ఏ వడ్రంగో వచ్చి నన్ను నరికి కుర్చీగానో మంచంగానో తయారు చేస్తాడు అవునా అవును నాకు అలా తాపటం ఇష్టం లేదు మరి ఏమవుదాం అనుకుంటున్నావు నాది చాలా చిన్న కోరిక నన్ను నరికిన వడ్రంగి నన్ను ఊయల్ని చేయాలి కుర్చీ అయితేనే ఊయలైతేనే అలా అనకు మిత్రమా ఏ మొక్కకి ఏ చెట్టుకి తల్లి ప్రేమ ఎలా ఉంటుందో తెలియదు భూమి మీద పడగానే మన పాటలు మనం పడి పెరుగుతాం అందుకే ఆ తల్లి ప్రేమ ఎలా ఉంటుందో చూస్తూ గడపాల్సింది అది ఎలా సాధ్యం మిత్రమా సాధ్యం కాదు అందుకే నాకు ఊయలగా మారాలి నన్ను వడ్రంగి ఊయలగా తయారు చేయాలి అప్పుడు పసిబిడ్డలు నా ఉడిలో పడుకుంటారు ఆ పసిబిడ్డల తల్లులు జోలపాడతారు తల్లి ప్రేమకు నోచుకున్న ఆ బిడ్డల అదృష్టాన్ని చూస్తూ నేను మురిసిపోవాలి నన్ను నేను మరచిపోవాలి కట్టిగా మారిన నా కళ్ళు చెమ్మగిల్లాలి పారవశ్యం చెందాలి అద్భుతం అద్భుతం మిత్రమా నీ కోరిక అద్భుతం భగవంతుడు నీ కోరిక తప్పక తీర్చాలని మనసారా కోరుకుంటున్నాను మిత్రమా ఆ మిత్రుడు ఊయలగా మారాలనుకుంటున్నాడు నీకు అలాంటి కోరిక ఏమైనా ఉందా ఉంది మిత్రమా నువ్వు కూడా ఊయలగా మారాలనుకుంటున్నావా లేదు నేను ఓడగా మారాలనుకుంటున్నాను ఓడగానా అవును బ్రతికినంతకాలం ఉన్న చోటు నుంచి కదిలే అవకాశం లేదు మరణించిన తర్వాతనైనా ఒడగా మారితే సముద్రం మీద సుదూర తీరాలకు ప్రయాణం చేయొచ్చు ఎన్నో దేశాలు అక్కడి మనుషులు అక్కడి సంస్కృతి చూడొచ్చు తెలుసుకోవచ్చు అంతేకాదు ప్రపంచంలో ఎక్కడ మంచి ఉన్నా ఆ మంచిని ఎన్నో చోట్లకు చేర్చవచ్చు మానవులకి ప్రయాణ సాధనంగా ఉపయోగపడవచ్చు అందుకే నాకు ఓడగా మారాలని ఉంది మిత్రమా నీ కోరిక కూడా బాగానే ఉంది నాకు ఊయలగా మారాలని ఉంది ఈ మిత్రుడికి ఓడగా మారాలని ఉంది మరి నీ కోరిక ఏమిటి మిత్రమా అసలు నాకు చావాలనే లేదు బ్రతికుండి ఏం చేస్తావు నేను ఎదగాలి ఇంకా ఎత్తుకు ఎదగాలి అలా ఎదిగి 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 స్వర్గం దాకా చేరాలి అప్పుడు నా మీద ఎక్కి ఈ భూమి మీద ఉన్న ప్రాణులన్నీ స్వర్గం చేరుతాయి సమస్త ప్రాణికోటిని స్వర్గానికి చేర్చే నిచ్చెన కావాలని నా కోరిక మిత్రమా ఆహా ఎంత గొప్ప కోరిక ఎంత మహోన్నతమైన కోరిక మిత్రమా మన కోరికలు నెరవేరుతాయంటవా నెరవేర్చమని భగవంతుణ్ణి ప్రార్థిద్దాం ఆ పైన ఆయన దయ మన ప్రాప్తం విన్నారా విన్నారా చిన్నారులారా ఆ చెట్లు అనుకున్న ఊసులు అన్ని మీరు విన్నారా మీరు విన్నారా గాలి వింది
వస్తున్నాడు. సైలెన్స్. ఎన్నెలంటి ఎండలోన ఎలిగిపోయిన అడవి, ఎన్నెలంటి ఎండలోన ఎలిగిపోయిన అడవి, సుక్కలంటూ సెట్ ఒకటి తెగిపడాల సక్కంగా, సుక్కలంటూ సెట్ ఒకటి తెగిపడాల సక్కంగా, ఎన్నెలంటి ఎండలోన ఎలిగిపోయిన అడవి. ఓహో ఓహో శబాసు, ఈ సెట్టు సొక్కల్లో ఎదిగింది, మన అవసరానికి ఇది సరిపోద్ది, దీన్ని నేసేత్తా. ఏ ఆగు ఆగు, నన్ను నరకద్దు. ఎవరది చెయ్ నా బ్యామ. ఏ ఆగు ఆగు, నన్ను నరకద్దు. అయ్య బాబోయ్, ఇదేంటిది సెట్టు మాట్లాడుతుంది? నేను మాట్లాడటం లేదు వడ్రంగి, నాకు భాష రాదు, కానీ నా భావం నీకు అర్థమవుతూనే ఉంది. అలాగా, ఏంటది చెప్పు. నువ్వు నన్ను నరకొద్దంటావా ఏంటి కొంపతీసి? అలా అనడం లేదు, అనను కూడా. అయితే నన్ను నరికి ఏం చేద్దాం అనుకుంటున్నావు? సచ్చాక నేనేం చెప్తే నీకెందుకు? సచ్చాక కూడా బతకాలని ఆశ. ఏంటంటే బతకాలని ఆశ? మా గొప్పగా ఉందని ఎవరు నాకేం పిచ్చి అనుకున్నావా? సచ్చాక ఎలా బతుకుతావంట? అది నీ చేతుల్లో ఉంది. ఏంటంటే నా చేతుల్లో ఉందా? తిప్పి తిప్పి ఏదో తిరకాసు నాకే పెట్టేలా ఉన్నావే, అసలు ఏంటి కదా? నన్ను నరికిన తర్వాత ఏం చేయాలనుకుంటున్నావు? కూర వండుకుని తిందాం అనుకుంటున్నాను. బాగానే ఉంది నువ్వు అడిగేది, గొడ్లపాక పడిపోయింది, నిన్ను నరికేసి పాకేసుకోవాలనుకుంటున్నాను. చాలా వద్దు వడ్రంగి, వద్దు. నన్ను నరికి పాక గుంజలుగా చెయ్యొద్దు. మరి ఏం చేయమంటావు అయితే? నన్ను ఉయ్యాలని చెయ్యి. పసిపాపల్ని నా ఒడిలో పడుకోబెట్టుకోవాలని, వాళ్ల తల్లులు పాడే జోలపాటలు వినాలని ఎన్నాళ్లుగానో కలలు కంటున్నాను. నన్ను ఉయ్యాలని చేసి నా కోరిక తీర్చు వడ్రంగి. ఇంకెప్పుడైనా అయితే నువ్వు అన్నట్టు చేసేవాడేమో, గాని ఇప్పుడు మాత్రం లాభం లేదు. అలా అనద్దు వడ్రంగి. పసికందుల చిరునవ్వుల్ని చూస్తూ జోలపాటలు వింటూ కాలం గడపాలని ఎన్నెన్నో ఆశలు పెట్టుకున్న నన్ను పేడకంపులో పడేయద్దు వడ్రంగి. నీ పాదాలు పట్టుకుందామంటే నాకు చేతులు లేవు, కన్నీళ్లు పెట్టుకుని బ్రతిమాలుకుందామంటే కళ్ళు లేవు. కనికరించు వడ్రంగి, కరుణ చూపు వడ్రంగి. అరే నీ బాధ చూస్తుంటే నా గుండె తరుక్కుపోతుంది, కానీ నేను ఉయ్యాలని చెప్తే నా అవసరం తీరదే. ఏమనుకోకు, నా గుండె రాయి చేసుకున్నాను, నిన్ను గుంజగానే చేసుకుంటాను. ఏ భగవాన్, ఇన్ని సంవత్సరాల నా ప్రార్థన ఫలితం ఇదా? నా మీద నీకెందుకింత నిర్దయ? ఊయల కావాలనుకున్న నన్ను పేడకంపులో పడేస్తావా? నా చిన్న కోరిక తీర్చకపోవడానికి నేను ఏం పాపం చేశాను తండ్రి, ఏం నేరం చేశాను భగవాన్? ఎన్నెలంటి ఎండలోన ఎలిగిపోయిన అడవి, ఎన్నెలంటి ఎండలోన ఎలిగిపోయిన అడవి, సుక్కలంటూ సెట్ ఒకటి. మిత్రమా, చూశావా, మన మిత్రుడి కోరికని భగవంతుడు మన్నించలేదు. భగవంతుడు ఎంతటి నిర్దయుడు, ఎంత కఠినుడు. మన గతి ఏమవుతుందో, బోడన ఏ భాగ్యం నాకు ఉందో లేదో కాలమే నిర్ణయించాలి. చూశారా జీవులు తల చేదొకటి, ఆ దేవుడు చేసేది ఇంకొకటి. జీవులు తల చేదొకటి, ఆ దేవుడు చేసేది ఇంకొకటి. అమ్మలు పాడే కమ్మని జోలలు విందామనుకుంది పాపం, అనుకొని వృక్షం గుంజగ మారింది, పశువుల సాలకు చేరింది. ఆ చెట్టు భాగ్యం ఇంతేనా, కలగొన్న ఆశ కల్లేనా? వేరుతో సహా కోరికలన్నీ మట్టి పాలయ్యేనా, మట్టి పాలయ్యేనా? ఎలిగిపోయిన అడవి, ఎన్నెలంటి ఎండలోన ఎలిగిపోయిన అడవి. అదిగో మళ్ళీ వడ్రంగి వస్తున్నాడు. సైలెన్స్. ఇవాళ దీన్ని వేసేస్తాను. వడ్రంగి, వాసిని దుంపదేగా, నువ్వు కూడా మాట్లాడేస్తున్నావు అన్నమాట.
వడ్రంగి, మరే నాకు ఓడని కావాలని ఉంది, నన్ను ఓడగా తయారు చేయవు? మనుషులకే అనుకున్నాను, చెట్లకు కూడా బోల్డ్ కోరికలున్నాయే. ఎలాగెలాగా నాయమ్మే, నిన్ను ఓడని చెయ్యాలా? అవును, నేను ఓడగా మారాలి, సముద్రాల మీద ప్రయాణం చేయాలి, ప్రపంచంలోని దేశ దేశాలన్నీ చూడాలి. నీ ఆశ బాగానే ఉంది, కానీ నిన్ను ఓడం చేయడం నా వల్ల కాదు, నిన్ను పడవనే చేస్తాను. పడవ? అవును, జాలరోళ్ళు పడవ చేసి పెట్టమని అడిగారు. వద్దు వద్దు, నన్ను పడవని చేయొద్దు, ఓడని మాత్రమే చెయ్యి. ఓసి ఎర్రిమొహమా, ఓడైతే ఏంటి పడవైతే ఏంటి, రెండు నీళ్లలో తిరిగయ్యా కదా. కాదు వడ్రంగి, కాదు, ఓడైతే సముద్రాల్లో తిరగచ్చు, పడవనైతే చెరువుల్లో నదుల్లో మాత్రమే తిరగాలి. నీ ముఖాన్ అంతే రాసి పెట్టుంది అనుకో. అది కాదు వడ్రంగి. సర్లే, నీతో ఊసులెట్టుకుని కూకుంటే పొద్దు కూకిపోద్ది, నా పని కొండెక్కిపోద్ది. ఓడని కావాలనుకుంటున్నా నన్ను, పడవని చేస్తున్నావే, నా పూజలో ఏమైనా లోపం ఉందా, నా ప్రార్థనలో ఏదైనా దోషం ఉందా? ఎందుకు తండ్రి, ఎందుకు తండ్రి, నా కోరికను మన్నించలేదు భగవాన్. కదలలేని చెట్టు కోటి కలలను పంది, కడలి మీద ఓడల నడవాలనుకుంది, చేపలు పట్టే పడవగా మారనున్నది, తానే జాలరి వలలో ముందుగా పంది యోతోంది. చూశారా అడివి, సుక్కలంటూ చెట్టు ఒకటి తెగిపడాల సక్కంగా, ఎన్నెలంటి ఎండలోన ఇయాల దీనికి రాసి పెట్టుంది. వడ్రంగి వడ్రంగి ఆగు. ఓరి దేవుడో, వీటన్నిటికీ మాటలు నేర్పినోడే వడరా నాయన. సరే పాపం ఆ చెట్లు ఏదో అవ్వాలనుకున్నాయి, ఏంటో అయిపోయాయి, నీకేం కావాలనుందేటి? అసలు నాకు చావాలనే లేదు. ఏటేటి, నీ అవ్వరం మా జోరుగా ఉందే, అసలు సావాలనే లేదా? అవును, నేను స్వర్గం దాకా ఎదగాలి, ప్రపంచంలో ఉన్న ప్రాణులన్నిటికీ స్వర్గానికి దారి చూపించాలి. అబ్బో అబ్బో, ఏకంగా స్వర్గానికే పెట్టేవా ఎసరు? బతికుండి స్వర్గానికి వెళ్ళడం జరిగే పని కాదు, గాని నిన్ను నరికి స్వర్గానికి పంపిస్తాలే. వద్దు వద్దు, నన్ను నరకద్దు, నన్ను చంపద్దు. అది కుదిరే పని కాదులే. ఆగు, అసలు నన్ను ఎందుకు నరకాలనుకుంటున్నావు? అందుకు ఇందుకని కాదు, నరికి దోలాలు చేసి పడేస్తాను, అవసరం వచ్చినప్పుడు వాడుకుంటాను. నా స్నేహితుల్ని ఏదో అవసరం ఉండి నరికేశావు, నన్ను ఏ అవసరం లేకుండా ఉత్తి పుణ్యానికి నరకటం అన్యాయం అంటరంగి. నేను స్వర్గం వరకు ఎదగాలి, నన్ను వదిలేయి. వాసిని ఉత్తికెక్కలేనమ్మా, స్వర్గానికి ఎగిరిందని ఊరికే అనలేదు. ఏంటే స్వర్గానికి వెళ్తావా? స్వర్గానికి వెళ్ళిపో వెళ్ళిపో వెళ్ళిపో. భగవాన్, నా ద్వారా స్వర్గ ద్వారాలు తెరుచుకుంటాయని ఆశపడ్డానే, మంచికి పోతే ఇలా మంచిని చేస్తావా? స్వర్గం చూడాలని కలన కన్నానే మరణమే వద్దనుకున్న నన్ను ఇంత దారుణంగా తప్పుతావా? ఏ భగవా, ఎన్నెలంటి ఎండలోన ఎలిగిపోయిన అడివి, ఎన్నెలంటి ఎండ. కథ అయిపోయిందా టీచర్? అసలు కథ ఇప్పుడే మొదలవుతుంది. అలా వడ్రంగి నరికేసిన చెట్లలో మొదటి చెట్టు అదిగో అక్కడ కనబడుతోందే పాక. ఆ పాకకి గుంజలుగా మారి ఉయ్యాల కాలేకపోయినందుకు బాధపడుతోంది. మరి రెండో చెట్టు ఏమైంది టీచర్? అదా అదిగో అటు చూడండి, పడవలా తయారైంది. జాలర్లు ఆ పడవ మీద నదిలోకి వెళ్లి చేపలు పట్టుకుంటున్నారు. చేపలు పట్టుకున్న తర్వాత ఆ పడవను ఎవరైనా ఎత్తుకుపోతారేమోనని ఇక్కడ తెచ్చి పెట్టుకుంటున్నారు. సముద్రాల మీద తిరగాలన్న తన కోరిక తీరనందుకు ప్రతిరోజు దుఃఖిస్తోంది. అయితే మరి మూడో చెట్టు ఏమైంది టీచర్? ఇదిగో ఇటు చూడండి, ఈ పక్కన వరుసగా పేర్చిన దూలాలు ఏమిటనుకున్నారు? మన కథలో మూడో చెట్టు అలా అయిపోయిందన్నమాట. పాపం, స్వర్గానికి తను చేరాలి,
ప్రాణులన్నింటినీ చేర్చాలి అనుకున్న తన కలలు ఫలించకపోగా ఇలా ఎందుకూ పనికి రాకుండా ఓ మూల పడినందుకు తనలో తానే కుమిలిపోతుంది. పాపం, ఆ చెట్ల కోరికలు తీరిస్తే దేవుడు సొమ్మేం పోయింది టీచర్. దేవుడు మంచివాడు కాదు టీచర్. తప్పమ్మా, అలా అనకూడదు. ఎవరికి ఏమివ్వాలో భగవంతుడికి బాగా తెలుసు. అయితే పాపం ఉయ్యాల కావాలనుకున్న చెట్టుని పాకకి గుంజలుగా చేశాడేం టీచర్? అదే భగవంతుడి లీల. పసిబిడ్డల్ని తన ఒడిలో ఆడించాలనుకున్న ఆ చెట్టు కోరికని భగవంతుడు తీర్చాడమ్మా. ఎలా? భగవంతుడు తానే పసిబిడ్డగా మారి ఆ పాటలు జన్మించాడు. ప్రభువులకు ప్రభువంత బెత్లెహేము పురముదోన పుట్టెనంత సూర సక్కనొడంత పశుల పకనొడంత దావీదు కుమారుడంత లోకరక్షకుడంత కనులారా ఓహో కనులారా ఆహా కనులారా సుధమురారండి బాలయేసుని మనసారా కొనియాడ సేరండి సిన్ని క్రీస్తుని కన్నరసుదమురారండి బాలయేసుని మనసారా కొనియాడ సేరండి సిన్ని క్రీస్తుని రాజులకు రాజంత ప్రభులకు ప్రభువంత బెత్లెహేము పురములోన పుట్టెనంత చూడసక్కనోడంట పశుల పకలోనంట దావీదు కుమారుడంట లోకరక్షకుడంట పాపమంత బాపునంట దోషమంత మాపునంట కరుణశీలుడా యేసు కనికరించే దేవుడంట పాపమంత బాపునంట దోషమంత మాపునంట కరుణశీలుడా యేసు కనికరించే దేవుడంట నిమ్మని ఎదురుగా తోడుండుడంట సిన్ని యేసయ్యా ఎన్నడూ విడువక ఎడబాయడంట మంచి యేసయ్యా ఇమ్మానుయేలుగా తోడుండుమంట సిన్ని యేసయ్యా ఎన్నడూ విడువక ఎడబాయడంట మంచి యేసయ్యా రాజులకు రాజంతా
ప్రభునకు ప్రభువంట బెత్లహేము పురములోన పుట్టెనంత సూడసక్క నోడంత పశుల పకలోనంత దావీదు కుమారుడంత లోకరక్షకుడంత జ్ఞానులంతా చూచిరంట గొల్లలంతా కూడిరంట బాలయేసు పాద చెంత చేరి స్తుతించారంట జ్ఞానులంతా చూచిరంట గొల్లలంతా కూడిరంట బాలయేసు పాద చెంత చేరి స్తుతించారంట బంగారు సామ్రాణి బోళములతో ఘనపరిచినారంట దిల్లోన దూతలు పరిశుద్ధుడంటూ కొనియాడినారంట బంగారు సామ్రాణి బోడములతో కనపరిచినారంట దిల్లీలోన దూతలు పరిశుద్ధుడంటూ కొనియాడినారంట రాజులకు రాజంట ప్రభులకు ప్రభువంట బెత్లహేము పురములోన పుట్టెనంత సూడసక్క నోడంట పశుల పకలోనంత దావీదు కుమారుడంత లోకరక్షకుడంత కనులారా ఓహ కనులారా ఆహ కనులారా సుద్దము రారండి బాలయేసుని మనసారా కొనియాడ సేరండి సింహక్రీస్తుని కనులారా సుద్దము రారండి బాలయేసుని మనసారా కొనియాడ సేరండి సింహక్రీస్తుని చలి రాత్రి ఎదురు చూసే తూరుపేమో చుక్క చూపే చూసే తూరు ప్రేమ చుక్క చూపే కొల్లలేమో పరుగునొచ్చే దూతలేమో పొగడవచ్చే పుట్టాడు పుట్టాడు రా రాజు బెస్సయ్య పుట్టాడు మన కోసం పుట్టాడు పుట్టాడు రా రాజు బెస్సయ్య పుట్టాడు మన కోసం చూపులోడు సక్కనోడు ఆకాశమంతా మనసున్నోడు నీ వెట్టి బాడమైనా నెట్టి వేయడు ఎదురు చూసే తూరు ప్రేమ చుక్క చూపే గొల్లలేమో పరుగునొచ్చే దూతలేమో పొగడవచ్చే పుట్టాడు పుట్టాడు రాజు బెస్సయ్య పుట్టాడు మన కోసం పుట్టాడు పుట్టాడు రాజు బెస్సయ్య పుట్టాడు మన కోసం
చేరదీయువాడు ప్రేమ గల్లవాడు ఎవరు మరచినా నిన్ను మరువనన్న మన దేవుడు గొప్ప గొప్పవాడు సంబరాలు సంబరాలు రో మన బ్రతుకుల్లో సంబరాలు రో సంబరాలు సంబరాలు రో మన బ్రతుకుల్లో సంబరాలు రో రాత్రి ఎదురు చూసే తూరు ప్రేమ చుక్క చూపే కొల్లలేము పరుగునొచ్చే దూతలేము పొగడవచ్చే పుట్టాడు పుట్టాడు రా రాజు మెస్సయ్య పుట్టాడు మన కోసం పుట్టాడు పుట్టాడు రా రాజు మెస్సయ్య పుట్టాడు ప్రభు ఏమి నా భాగ్యము పసిబిడ్డల్ని నా ఉడిలో పడుకో పెట్టుకోవాలని కలలు కన్నాను కానీ భగవంతుడే పసిబిడ్డడై నా దగ్గరికి వస్తాడని కలలో కూడా ఊహించలేదు మిత్రులారా నా శరీరం మనసు పులకరించిపోతున్నాయి నా ప్రార్థన భగవంతుడు వినలేదనుకున్నాను కానీ నాకేం కావాలో నాకన్నా భగవంతుడికే ఎక్కువ తెలుసని ఇప్పుడు అర్థమైంది మిత్రమా భగవంతుడు నిన్ను కరుణించాడు నువ్వు అదృష్టవంతుడివి మరి రెండో చెట్టు కోరిక ఎందుకు తీర్చలేదు టీచర్ పూర్తిగా వినండి మరి అలా పశువుల పాకలో జన్మించిన యేసు ప్రభువు పెరిగి పెద్దవాడయ్యాక తన ప్రవచనాల్ని ప్రజలకి బోధించడం కోసం నదులు దాటి వెళ్లవలసి వచ్చింది మన కథలో రెండో చెట్టు పడవగా మారింది కదా ఆ పడవే ఎక్కాడు ప్రభువు అలా ఆ చెట్టు కోరిక కూడా తీర్చాడన్నమాట అదృష్టం అంటే నాదే కదా ఓడనై సముద్రంపై తిరిగి ప్రపంచమంతా చూడాలనుకున్నాను కానీ నీ స్పర్శ తగలగానే నాకు విశ్వదర్శనమైంది నా కోరిక నీకు ఇలా తీర్చావా తండ్రి నా మీద నీకు దయలేదనుకున్నాను కానీ ఇంతటి దయను చూపిస్తావనుకొని ధన్యుణ్ణి తండ్రి ధన్యుణ్ణి మరి ఆ మూడో చెట్టు కోరికను తీర్చలేదా టీచర్ ఆ చెట్టు కోరిక కూడా తీర్చాడమ్మా ప్రభువు దయామయుడు కరుణామయుడు యేసు ప్రభువుని సిలువ వేసినప్పుడు ఆ చెట్టు తూలాల్నే ఉపయోగించారు ప్రభో త్యాగమూర్తి నా కోరిక ఇలా తీర్చావా నాకు ముక్తిని ఇలా ప్రసాదించావా నేను స్వర్గం చేరాలని ఆశపడితే నా కోరిక తీర్చడం కోసం నువ్వే దిగి వచ్చి ఈ భూమినే స్వర్గంగా మార్చావా తండ్రి నీకు మారుగా నీకు గుర్తుగా ప్రజలందరికీ స్వర్గ మార్గాన్ని చూపించే సిలువగా నన్ను మార్చావా తండ్రి నీ రక్తంతో నా పాపాల్ని కడిగి నన్ను పునీతం చేశావా నువ్వు నిర్దయుడవని కఠినుడవని నిందించిన నాపై ఇంత ఇంత కరుణ చూపించావా ప్రభు పిల్లలు ఇప్పుడు అర్థమైంది కదా మనకేం కావాలో మనకంటే భగవంతుడికే బాగా తెలుసు భగవంతుడిని మనం ప్రార్థిస్తే చాలు మనకేం కావాలో ఆయనే చూసుకుంటాడు అందుకే మనం ప్రతిరోజు భగవంతుణ్ణి ప్రార్థించాలి
Wow, what a performance. Let's give them a big round of applause. So, let's ever be grateful for the great deeds of our Creator and Master who has given us the authority of on every living creature on this earth. Thank you, friends, for your excellent performance, and I wish everyone a Merry Christmas.